안녕하세요. こんにちは。 나고야 온누리 교회를 섬기고 있는 정호석이라고 합니다. 名古屋おぬり教会に仕えているチョン・ホソクと言います。 2018년도 8월 마지막 주에 이 청년부 예배를 끝으로 저는 나고야로 갔습니다. 2018年度の8月の最終日曜日をもって私は名古屋にこの東京から行きました。 그때는 이렇게까지 많지는 않고 한 가운데 줄 정도까지 하여튼 청년이 꽤 모였었어요. その時はこれほど多くはなく、真ん中の2つの列くらいの人が集まっていました。 나고야 가니까 청년이 아무도 없더라고요. 名古屋にいたら青年が全くいませんでした。 정말 5년 반 만에 이렇게 청년부 예배를 드리게 되는 것 같아요. 5年半ぶりに青年部礼拝を捧げることになりました。 오늘 원유미 전도사님 안 계시는데 今日元由伝道師がいらっしゃらないんですけれども、 원유미 전도사님의 언니도 교회 목사님인 거 여러분들 아시나요? 皆さん、由美伝道師のお姉さんも、教職者伝道師であることをご存知ですか？牧師であることをご存知ですか？ 아키타에서 그 추운 눈이 많이 오는 그 지방에서 목회를 하고 계세요. 秋田の雪が降る寒いところで、牧会をされています。 아, 자매 두 분이서 그러니까 헌신을 하신 거예요. 姉妹お二人で献身をされたのです。 저는 2000년도에 대학교 4학년 때 이 일본 동경에 처음 왔습니다. 私は2000年の時の4月にこの東京に初めて来ました。 물론 헌신에 대한 생각 1도 없었습니다. 献身の思いは1ミリもありませんでした。 열심히 돈을 벌어야 되겠다는 생각밖에 없었습니다. 一生懸命お金を稼ごうという思いしかありませんでした。 그랬던 제가 이렇게 헌신해서 여러분 앞에 서게 됐어요. そんな私が献身をして皆さんの前に今立っているのです。 지금 좀 언고에 없는 얘기를 해서 죄송합니다. 今と原稿にない話をしているんですけれども、 지금 나카야마 세이 신각세가 다니고 있는 도쿄 기리스도교 다이가크가 일본의 대표적인 신학교죠. 今証しをしてくださった中山聖神学生が通われていた TCU 東京キリスト教大学は日本の進学校の代表する学校です。 제가 얘기를 들어보니까 1년에 한 30명 정도가 들어온다라고 들었어요. 私が聞くところによると1年に30名ほどの新入生がいると聞いています。 일본의 교회가 8,000개가 넘습니다. 日本に8000個もの教会があります。 근데 그 30명이 전부 다 목회자가 되는 것도 아니래요. しかし新入生の30人が全員牧会者になるとは限らないそうです。 10명, 15명 정도, 반 정도가 목회자가 된다고 한다면 10から15名ほど、つまり半分ぐらいの人が牧会者になるということは、 나머지 8,000개의 교회는 누가 교회를 담당해서 할 수 있을까요? 残りの8000個の教会は誰が担当して牧会していくことができるでしょ 저는 지금도 기도하고 있습니다. う。私は今でも祈っています。 이 온누리 교회를 만드신 하영조 목사님이 자주 얘기하셨던 건데요. このおぬり教会を作られたハヨンジョ先生がよくおっしゃっていたことですが、 청년들이 구름대처럼 교회로 몰려드는 이야기를 자주 하셨어요. 青年たちが本当にその雲のように、大きな雲のように来ることをよく話されていました。 제가 아까 일어나서 인사할 때 놀랬습니다. 私が本当にここに出てきてご挨拶した時にとても驚きました。 이 자리 같아요. 청년들이 구름대처럼 몰려오는 교회. 本当にその幻を今見ているかのようです。 근데 저는 한 가지 더 기도하고 싶어요. しかし私はもう一個祈りたいことがあります。 여러분 8,000개 교회 어떻게 하죠? 皆さん8000個もの教会はどうしたらいいでしょうか。 정말 우리 청년들이 여러 가지 헌신의 형태가 있겠지만 青年たちいろんな献身の仕方があると思いますが、 정말 이곳에서 헌신자가 나올 수 있게 되기를 저도 기도하고 여러분들도 기도해 주세요. 本当にこの中から献身者が与えられるようにどうか皆さんも祈ってください。私も祈ります。 이 젊음, 이 열정, 이 믿음, 이 헌신을 가지고 정말 일본 땅을 주의 나라로 변화시켜 갑시다. 本当に若くて熱いそのような本当に献身をした若者たち、青年たちの皆さんから日本を変えていきましょう。 아니 나는 아니야. 나는 그런 사람 아니야. 私はそういう人ではない。私にはできない。 저였어요. それが私でした。 목회자 가정도 아니고 牧会者の家庭でもありません。 제가 처음 목회자가 됐어요. 私が初めての牧会者です。 정말 나도 아니라고 私も 생각했었어요. 違うと思っていました。 근데 하나님의 부르심이 있더라고요. しかし神様の召しがありました。 여러분 우리 같이 기도해요. で皆さん共に祈りましょう。 나는 아니야라고 생각하지 마세요. 私は違うと言わないでください。 정말 思わないでくださ 이곳에서 い。 일본의 8,000교회를 책임질 우리 목회자들이 또 헌신자들이
또 여러 가지 형태로 섬기는 분들이 많이 나올 수 있게 되기를 주의 이름으로 축복합니다. ここから本当に8000ものその日本の教会を使え、またいろんな形で献身される方が起こされるように主の皆によって祝福いたしま 예, す。 제가 짧게 기도하겠습니다. 短くお祈りします。 사회주님 아이, 말씀 앞에 섰습니다. 御言葉の前に立ちました。 우리의 마음 문을 활짝 열어주시고 私たちの心をしっかりと開いてくださり、 들을 귀를 허락하여 聞 주시옵고 く耳を持たせてくださり、 그 말씀에 반응할 수 있도록 인도하여 주옵소서. その御言葉に反応することができるように主を導いてくだ 이 さい。 모든 말씀 우리 주 예수님 이름으로 この 기도드렸습니다. お祈りをイエス・キリストの皆によってお祈りします。 아멘. 여러분 우리 모두는 하나님 앞에 죄인입니다. 皆さん、私たちは神様の前で罪人です。 그런데 여러분은 죄를 인정하고 계시고 그 죄가 무엇인지는 아세요? しかし皆さんは自分自身が罪人であることを認めて、またその罪が何なのかをご存知ですか？ 단지 교회에서 죄인이라고 하니까 나 죄인인가 보다 죄인이고 싶지 않은데 그렇게 살고 있지는 않으세요? 教会であなたは罪人だよって言われているからそうなのかなと思っている方いらっしゃいますか？私は何が罪かよくわからないって方いらっしゃいますか？ 성경의 가장 첫 번째 장인 창세기 1장에는 聖書の一番最初に出てくる創世記一章では 하나님의 아름다운 창조 이야기가 그려져 있습니다. 神様の美しい創造の話が書かれています。 하나님이 우주 만물을 만드셨어요. 神様は宇宙万物を作られました。 하지만 하나님의 최고 걸작품은 しかし神様の最高の傑作物は 바로 여러분들이십니다. まさに皆さんです。 하나님은 그런 우리들을 보시고 기뻐하시고 사랑하셨습니다. 神様はそのような皆さんを見て美しいと言われ、また愛されました。 그런데 3장에 들어가게 되니까 しかし3章に入ると 하나님이 사랑하고 기뻐하신 우리 인간이 죄를 저지르는 모습이 나옵니다. 神様が愛され、また喜ばれたその存在が罪を犯す場面が出てきます。 교활한 뱀이 이브에게 접근해서 하나님이 금지하신 선악과를 먹도록 유혹을 합니다. 狡猾な蛇がイブに近づいて、神様が禁止されたその善悪を知る木の実を食べるように誘惑をしたのです。 그 유혹에 넘어간 이브는 선악과를 먹게 되었고요. 자신의 남편에게도 주었습니다. その話を聞いたイブはその誘惑に負けて木の実を食べてしまい、また夫であるアダムにもあげました。 그래서 함께 하나님의 말씀에 불순종하는 결과를 낳게 되었죠. なので共に神様の御言葉に従わない不従順な結果を生むこととなりました。 여러분이 인정하시든 인정하지 않으시든 간에 皆さんが認めるにも認めないにしても 죄는 이렇게 우리 인간 안에 들어왔고요. 罪は私たちの中に入ってきて、 저와 여러분은 지금도 이 죄의 문제 때문에 갈등하고 고민하게 됩니다. 私たちもみんな罪の問題によって葛藤し、また悩んでいるのです。 오늘 본문 말씀 1절, 2절 말씀 먼저 한번 읽어보도록 하겠습니다. 1、2節共にお読みしたいと思います。 일본어로 읽을까요? 日本語でお読みしましょう。ところがアナニアという人は妻のサッピラと共に土地を売り、妻も承知の上で代金の一部を自分のために取っておき、一部だけを持ってきて人たちの足元に置いた。 오순절 제자들이 함께 모여서 기도를 하는데 성령이 임하게 되었어요. 五春節、弟子たちが共に乗っている時に聖霊様がそこに下されました。 성령 세례를 받은 베드로가 담대하게 예수님을 전하자 聖霊を受けたペテロは大胆にイエス様について語りました。 그 자리에 있던 많은 사람들이 예수님을 믿게 되었습니다. そうするとその場にいた多くの人がイエス様を信じるようになりました。 그리고 이렇게 교회가 탄생하게 되었죠. そしてこのように教会が生まれていったのです。 초대교회 성도들은 매일같이 떡을 나누고 그리고 물건을 같이 쓰는 은혜가 있었습니다. 初代教会の人たちは共にパンを分かち合い、また物を分かち合う、そのような姿になっていきました。 하나님이 동경원누리교회 청년부처럼 매일 사람들을 보내주셔서 교회는 날로 날로 부흥해 갔습니다. 本当に神様はこの青年部のように日々新しい人を加えてくださり、リバイバルを起こしてくださいました。 그런데 그 은혜의 현장 가운데 환영받지 않는 손님인 제가 슬며시 들어오게 돼요. しかしその恵みの現場の中で招かされる客である罪が密かに入ってくるようになりました。 아나니아 삽비라 부부가 있었는데 アナニアとサッピラという夫婦がいたんですけれども、 자신의 소유를 팔아서 일부를 감추고 헌금을 하게 됩니다. 自分の所有物を売り一部を隠して捧げました。 왜 이 부부는 자기의 소유를 다 팔았을까요? なぜこの夫婦は自分たちの所有を売ったのでしょう。
그들이 예수님을 믿고 기쁨과 감사에 넘쳐나게 되었습니다. 彼らはイエス様に出会って感謝とまた恵みで満ち溢れました。 이것을 어떻게 표현하고 싶은 거죠, 이 기쁜 마음을. この喜びはどうにかして表現したかったのです。 근데 주변을 보니까 しかし周りを見ると 사람들이 자신의 소유를 털어서 헌금하는 거예요. 人々は自分たちの所有を売ってまた献身捧げていたのです。 아, 그래, 이거다. 나도 이렇게 해야지. あ、これだ、私もそうしよ 적어도 이 시점까지는 이 부부 안에 은혜가 넘쳐나게 됩니다. う。この時点まではこの夫婦に恵みが満ち溢れていたと思います。 근데 여러분, しかし皆さん、 이 은혜의 현장 가운데 この恵みの場で 우리가 은혜가 충만해져 있을 때 私が恵みで満ち溢れている時に 우리를 유혹하는 어둠의 세력이 있음을 이 부부는 보지 못했어요. 私たちの中に入ってくる、誘惑してくる暗い勢力があることをこの夫婦は知らなかったのです。 카레라가 지분노 이치부오 지분노 타메니 토떼 오키 사사겠다라는 말이 있습니다. 죄송해요. 예, 그들이 얼마를 감췄는지는 중요하지 않습니다. 彼らは一部だけ持ってきてって言ったので、どれだけ隠したかは書かれていません。 우리는 얼마에 궁금한 것 같아요. 私たちはいくらだろうということに興味があると思います。 얼마는 중요하지 않고요. 그들이 왜 감췄냐는 거예요. しかしそこは重要なポイントではありません。なぜ隠したかが大事です。 첫 번째 예상되어지는 것은 아깝다겠죠. 一つ目に予想できることはもったいない、惜しいという気持ちです。 어유 이거 내가 어떻게 모은 건데. これは私がどんだけ頑張って集めた 내가 のか。 먹고 싶은 거 먹지 않고 사고 싶은 거 사지 않고 모은 돈인데 私が食べたいものも我慢して買いたいものも我慢して集めたお金なのに、 이걸 어떻게? これはどうして？ 두 번째는요. 二つ目は 이거 다 주고 나면 우리는 뭐 먹고 살아? これ全部捧げたら私たちはどうやって生きていけるの？ 알 수 없는 미래에 대한 불안감, 두려움이 현실로 다가온 거겠죠. 見えない未来への不安、また恐れが現実として近づいてきたと思います。 혹시 이 가운데 뭐 직장인들도 그렇고 유학생분들도 그렇고 헌금 내기 어려울 때 있으실 것 같아요. 今、この中の皆さんも、学生にしろ社会人にしろ献金を捧げることに難しさを感じている人がいるかもしれません。 저도 빈보나 세이카츠로 나가고 싶다는데 그 마음이 어떤 건지 알아요. 저도 빈약한 생활을 많이 해서 마음을 압니다. 이 부부에게 과연 뭐가 문제였을까요? この夫婦は何が問題だったのでしょう。 부부는 소유권이 누구에게 있는지 알지 못했어요. この夫婦は所有権が誰のものなのか、どこにあるのかを知らなかったのです。 확실히 아나니아 삽비라 부부가 판 것은 자신들의 소유였어요. もちろんアナニアとサッピラの夫婦が売ったものは彼らのものでした。 그들이 열심히 일해서 모았던지 彼らが頑張って働いて集めたお金であった 아니면 부모님이 주셨는지 それか遺産として受け継いだもの、 그것은 알 수 없습니다. それは分かりません。 하지만 그들에게 이 소유를 허락하신 분이 계신다라는 거죠. しかしこの所有を許された方がいらっしゃるということです。 여러분 그렇지 않나요? 皆さんそうではありませんか？ 내가 열심히 일했기 때문에 소유를 가질 수 있나요? 私たちが一生懸命頑張れば所有が物が増えていくでしょうか？ 그럼 세상에 열심히 일하지만 제대로 된 보상을 받지 못하는 사람들은 어떻게 설명할 수 있죠? しかし世の中では一生懸命働いたのにまっとうな報酬をもらえてない人がいるのをどう説明するでしょうか？ 저 공부 잘하게 생겼나요? 私勉強頭良さそうに見えますか？ 공부 잘하지는 못했고 열심히 했어요. 勉強はできませんでしたが一生懸命やりました。 근데 성적은 늘 안 し 좋았어요. かし成績はなかなか上がりませんでした。 저는 시험 치고 나면 제 머리를 제 손으로 때렸어요. 試験を受けた後自分の頭を叩きました。 아니 그렇게 열심히 あん 했는데 なに頑張って勉強したのに 성적은 안 좋은 な 거예요. ぜ成績は上がらないんだろう。 이거 어떻게 설명할 수 これはど 있어요? う説明できるのでしょうか？ 하나님이 저와 여러분에게 일할 수 있는 상황과 환경을 열어주시고 神様が私たちに働ける場所をその状況を開いてくださり、 때를 따라서 돕는 은혜를 주셔야 한다는 이야기죠. また時にかなって主によるそのサポートが助けが必要だということです。 어른분들 여기 이민사회, 한국 분들한테는 여기 이민사회거든요. 韓国人の方からしたらここは移民の場所ですね。 이민사회에서 자수성가하신 분들이 계세요. 移民の中では、チャスソンが遺産もなく一代で財産を築き上げた人々がいます。 그러니까 내 힘으로 내 노력으로 여기까지 왔다라는 거죠. 自分の力、自分の努力でここまでやってきたということです。 하지만 여러분 어떠세요? しかし皆さんどうでしょう？
정말 순수하게 내 인과 노력으로만 여기까지 왔나요? 本当に純粋にその人の力とまたの努力だけでここまで来たのでしょうか。 세상에서 말하는 운이 따르지 않는다라고 한다면, 世の中でいう運がついてこないと、 기회가 주어지지 않는다라고 チャンスが与え 한다면, られなければ、 좋은 사람들을 만나지 못한다라고 한다면, いい人と出会えなかったとしたら、 그리고 비즈니스를 하시는 분들은 나와 함께 일하는 사람들이 도와주지 않는다라고 한다면 またビジネスをしている人であれば、共に働いてくれる人が助けてくれなければ、 어떻게 그렇게 성공을 이룰 수 있죠? どうすればそのように成功することができるでしょ 세상 사람들은 모르겠어요. う。世の中の人は分かりません。 하지만 우리 예수님을 믿는 사람들은 私たちイエス・キリストを信じる人々は、 이 모든 것을 허락하신 하나님이 계심을 인정해야 하고 그분께 감사와 영광을 올려드려야 하는 거 아닌가요? このすべて許された、すべての状況を許された神様に、神様がいることを認め、また神様に栄光と感謝を捧げるべきではありませんでしょう 이 か。 중에서 직장인들과 또 학생분들이 어느 정도인지는 제가 잘 모르겠습니다. この中に今社会人の人、働いている人と学生がどれくらいのバランスでいるかは分かりません 하지만 어느 が、 쪽도 괜찮아요. どちらでも構いません。 오늘 내가 일할 수 있는 직장, 내가 공부할 수 있는 학교가 있고 私が今働ける場所があること、私が今学ぶことができる場所があるこ 내가 と、 힘든 하루를 쉴 수 있는 집이 있다라는 거, 一日大変苦労したけれども休める場所があること、 여러분 그것이 당연할 수는 없잖아요. それが当たり前ではありません。 물론 여러분들의 노력과 수고를 부정하지는 않겠습니다. もちろん皆さんの努力と苦労を否定はしません。 하지만 그것을 허락하신 분이 계시다라는 사실, しかしそれを許された方がいらっしゃるという事実、 그분의 긍휼과 도움으로 오늘 내가 은혜 가운데 살아가고 있음을 여러분 인정하고 계신가요? その方の憐れみとまた愛によって助けによって私たちが今生きていることを皆さん認めていらっしゃいますでしょうか。 그렇다면 내가 갖고 있는 소유는 누구의 것이죠? であれば私たちが持っているものは誰のものでしょ 그냥 내 거라고만 주장할 수 う。 있나요? それは私のものだと主張することができるでし 그것을 ょうか。 허락하신 주님의 것 아닌가요? それを許された神様のものではないでしょうか。 청년부 가운데서도 11조 하시는 분들 많으실 거라고 믿습니다. 青年部の中でも11献金を捧げていらっしゃる方が多いと信じます。 힘든 상황 가운데도 불구하고 하나님께 헌신한 거죠. 難しい状況にもかかわらず主に献身をするのです。 11조가 뭐예요? 11献金とは何でしょう。 자신의 소득의 10분의 1을 하나님께 드리는 거죠. 自分の所得の10分の1を主に捧げることです。 인간적으로 생각하면 내 거 왜 줘야 돼? 人間的に考えたらなんで自分のものをあげないといけない 생각할 수 있죠. そう考えることもできるでしょ 하지만 여러분, 내가 아니라 う。しかし皆さん、私ではなく 나에게 이 모든 것을 허락하신 주님을 생각해 본다면 이야기는 달라지겠죠. 私に全てを与えられた神様のことを考えれば少し話が変わってくると思います。 내게 있는 모든 것이 주님이 허락하신 것입니다. 私に今与えられているもの全てが神様から来たものです。 원래 주님의 것인데 もともと主のものですが、 주님이 내게 허락하셨고 主が私に許されて、 나는 10분의 1을 드리지만 私は10分の1を捧げるけれども、 주님은 나에게 10분의 9를 자유롭게 쓸 수 있게 하셨어요. 私には10分の9自由に使えるその一生くださいました。 10분의 1을 드린다는 거, 10分の1を捧げるということは、 나에게 있는 이 소유가 내 것이 아니라 주님의 것임을 인정하는 마음의 태도입니다. 私のものは私のものではなく主のものであると、それを認めてまた告白する態度です。 그리고 내가 더 이상 そして私はこれ以上 세상의 물질의 노예로 살아가지 않고 世の中の物質の奴隷として生きるのではなく、 내 인생의 주인이 계심을 인정하고 私の人生に主人がいることを認めて、 나 스스로에게도 선언하는 믿음이겠죠. 私自身にも本当に宣言するそのような信仰の態度です。 말라기 3장 10절 말씀 マラキ3の10、 한번 일본어로 日 읽어볼까요? 本語でお読みしたいと思います。10分の1をことごとくホーム作らに携えてきて、私の家の食物とせよ。こうして私を試してみよう。万軍の主は言われる。私があなた方のために天の窓を開き、あふれるばかりの祝福をあなた方に注ぐかどうか。 말라키는 구약의 마지막 책입니다. マラキは旧約の最後の書物です。 나라를 잃고 바벨론 포로에서 돌아왔던 이스라엘 백성들이
国を失ってバベロン捕囚に行ったイスラエルの民たちが 다시 성전을 재건하고 하나님 앞에 예배드리기로 결단했던 순간입니다. もう一度集まって神殿を再建して主の前に礼拝を捧げようと決断したそのような時です。 근데 시간이 지나자 그들은 다시 예전의 죄인된 모습으로 돌아가 버렸어요. しかし時間が過ぎると以前のその罪人の姿に戻ってしまいました。 하나님 앞에 예배는 드리는데 神様の前に 형식적인 예배만 드리는 거예요. 神様の前に礼拝を捧げるけれども形式的な礼拝を捧げていま 그 した。 형식적 예배로 나타난 것이 예물이었다는 거죠. その形式的な礼拝で出てくるものは捧げ物というものです。 흠없는 어린 양이 아니라 傷のない子羊ではなく 상처가 있는 어린 양. 傷がある 자신들도 별 필요 없이 버려도 되는 그런 것을 하나님 앞에 예물로서 가져오게 됩니다. 自分たちも大して必要のない捨てようとしていたそのようなものを持ってきて捧げ物を 하나님 持ってきま 보세요. した。 나 예배 드렸어요. 나 헌금했어요. 神様見てくだ 주장했어요. さい。私礼拝を捧げました献金捧げましたそのように言いました。 그 모습을 보신 하나님이 その姿を見た神様は 다시 예배를 회복하라고 말씀하시면서 전하신 것이 11조였어요. そのもう一度礼拝を回復しなさいと言われながら語ったことが11献金 즉 なんです。 예배의 회복으로 나타난 것이 11조였다는 거죠. つまり礼拝の回復の中で話されていることがこの11献金です。 마태복음 6장 19절부터 21절 말씀 マタイ 네, の 한번 6章 보도록 19 か 하겠습니다. ら21ともにお読みしまし 네, ょう。 일본어로 日本語 읽겠습니다. で自分のために地上に宝を蓄えるのはやめなさい。そこでは虫や錆で傷物になり、盗人が壁に穴を開けて盗みます。自分のために天に宝を蓄えなさい。そこでは虫や錆で傷物になることはなく、盗人が壁に穴を開けて盗むこともありません。あなたの宝のあるところ、そこにあなたの心もあるのです。 예, 여러분. 아나타노 다카라노 아르도코로 아나타노 고코로모 아리마스. 내 몸을 있는 그곳에 내 마음도 있느니라. 아나니아 삽비라 부부가 하나님이 주신 은혜에 감동해서 자신의 소유를 판 것까지는 좋았습니다. アナニアとサッピラがそのイエス様の救いを受けて感動して自分たちの所有を売るところまでは良かったです。 하지만 온전한 결단까지는 가지 못했다라는 거죠. しかしその良い完全な決断まですることはできなかったのです。 마음은 있었는데 그 마음을 실천하지는 못했어요. 心はあったけれどもそれを実践に移すことができませんでした。 결국 눈앞에 보이는 것에 이 땅에 마음이 흔들리게 됩니다. つまり目に見えるもの、この世のもので心が揺らいでしまったのです。 자신들의 소유가 하나님의 것이 아니라 내 노력과 내 수고가 들어가 있음을 마음속에서 주장하게 됩니다. 自分たちのものが神様から来たもの、神様のものではなく自分の努力、自分の苦労が含まれていると彼らは思ってしまったのです。 여러분 축복 받고 싶으세요? 皆さん祝福を受けたいですか？ 아, 나도 좀 축복 좀 받고 싶어. 私も祝福受けたい。 방법 알려 드릴까요, 말까요? 方法を教えてあげましょうか？どうしましょ 하나님이 목회자에게 특별히 보여주시는 게 있는 것 う？ 같아요. 神様は牧会者に特別に見せてくださるものがあるよ 제가 うに思いま 축복받는 す。 거 말고요. 私が祝福を受けるのではな 여러분들이 く 축복받는 비결을 보여주세요. 皆さんが祝福を受けるその秘訣を見せてくださいます。 두 가지만 알려드릴게요. 2つお伝えします。 첫째는 예배의 자리를 지금 여러분들처럼 지키시는 것입니다. 1つはこの礼拝の場所、皆さんが今されているようにそれを守ること 이 です。 예배를 통해서 위로와 격려를 받고 힘을 받는 거예요. この礼拝を通して励ましとまた力を受けるのです。 그리고 무엇보다 하나님이 여러분의 예배를 기뻐 받으세요. 何よりも神様が皆さんの礼拝を喜んで受けておられます。 두 번째는 2つ目は 지금까지 말씀드렸던 11조예요. 今まで語ったその11献金です。 아유, 저 목사 자기 교회 아니라고 11조 얘기하네. はい、この牧師自分の教会じゃないからって11献金の話するな。 여러분, 세상에는 두 가지 신밖에 없어요. 世の中には2つの神しかありません。 첫 번째 하나님, 1つは神様。 두 번째 뭘까요? 2つ目は何でしょう？ 여러분이 좋아하는 거. 皆さんが好きなもの。 오카네. お金、トン。 두 가지밖에 없어요. その2つしかありません。 그런데 내가 이것을 하나님께 드린다는 건 뭐냐면 나는 하나님만을 믿고 따르며 하나님께 내 인생을 맡기겠다는 거거든요. それこの2つ目のこのお金を捧げるということは私の人生すべて神様に捧げるという告白 그 です。 사람은요 하나님 반드시 축복하십니다. その人は必ず神様は祝福されます。 제가 청년부를 할 때도 봤지만 私が青年部をしている時にも見ましたが、 청년분들은 물론 여기 분들이 다 그렇다는 거 아니에요. 青年部皆さんここにいらっしゃる方が全員とは言いませんが、 아, 나 어려워, 나 안 돼, 나는 도움 받아야 돼. 私は今すごい難しい状況、どちらかというとお 나 金を 그런 거 かけ 할 ないといけ 여유 ない。 없어. そんなことを捧げられる余裕はない。
근데 여러분 しかし皆さ 이 ん 목사 말 믿고 한번 해보세요. この牧師の言葉を本当に一回信じてやってみてください。 반드시 必 축복받습니다. ず祝福を受けます。アーメン 여러분 은혜라는 것은요. 皆さん、恵みというものは 내가 한 것이 아무것도 없는데 私がやったものは何一つないけれ 또한 ども 그것을 갚을 능력도 없는데 それを返す力もないけれども 무료로 주어지는 것입니다. ただでもらう受けるものです。 아나니아 삽비라 부부는 이 은혜를 완전히 이해하지 못한 것 같아요. アナニアとサッピュラの夫婦はこの恵みをしっかり分かっていなかった気がします。 일본 분들의 은혜를 설명하기 참 어렵습니다. 日本人の方に恵みを伝えることがとても難しいです。 일본은 공짜를 찾아보기 어렵고 공짜라고 하면 의심하기 때문이에요. 日本では無料でただのものを探すのが難しく、またただであれば疑わしいという気 근데 持ちがある 여러분 からです。 주님 안에서 은혜는 반드시 존재합니다. しかし皆さん、神様の中で恵みは必ず存在します。 내가 한 것이 아무것도 없는데 私がやったことは何一つないけれど 내가 も、 갚을 능력도 안 私 되는데 はそれを返す力もないけれども、 예수님이 저와 여러분을 대신해서 십자가에 달려 돌아가 주셨습니다. イエス様が私と皆さんの身代わりとなって十字架にかかってくださいま 그 した。 한량없는 사랑으로 말미암아 내 죄가 씻어지고 용서받고 구원을 얻게 되었습니다. その限りのない愛、無限の愛によって私たちは救われて、また罪許されました。 누구든지 이 예수님을 나의 구원주로 고백하고 받아들인 사람에게는 은혜가 임하는 줄 믿습니다. 誰でもイエス様を救い主として受け入れて告白するならば、全員が恵みを与えられていることを信じます。 여러분 이 은혜를 그냥 받으시면 됩니다. なのでその恵みをただ受ければいいのです。 그리고 한 가지 더 여러분이 받은 은혜를 나누며 사실 수 있게 되기를 주의 이름으로 축복합니다. そしてその恵みを他の人に分かち合っていく皆さんとなることを祝福いたします。 3절 4절 읽어볼까요? 오늘 3, 본문 말씀 4節 3절 4절 예 읽을게요. するとペテロは言った。アナニアはなぜあなたはサタンに心を奪われて聖霊を欺き、辞書の代金の一部を自分のために取っておいたのか。占いでおけばあなたのものであり、売った後でもあなたの自由になったではないか。どうしてこのようなことを企んだのか。あなたは人を欺いたのではなく神を欺いたのだ。 여러분 아나니아 삽비라 부부가 사람을 속인 거 아니에요. アナニアとサッピラの夫婦は人を騙したのではありません。 베드로가 이 사실을 어떻게 알았을까요? ペテロがこの事実をどう知ったでしょうか。 성령님이 베드로에게 알려주지 않으면 베드로 모릅니다. 聖霊様がペテロに教えなければ絶対ペテロは 그럼 知る 이 ことができ 부부는 ませ 누굴 ん。 속인 거예요? ではこの夫婦は誰を騙したのでしょう。 성령님을 속인 거죠. 聖霊様を騙したのです。 아나니아 삽비라 부부는 자신들의 소유권이 누구에게 있는지 알지 못했고 この2人、アナニアとサッピラは自分自身のものの所有権が誰になるかを知らず、 이 소유권을 가지고 계신 전지전능하신 하나님을 알지 못했어요. この所有権の持ち主である神様、全知全能なる神様を知りませんでした。 여러분들 하나님을 더욱더 알아가실 수 있게 되기를 주의 이름으로 축복합니다. 皆さん、神様のことをよりもっと深く分かっていくことができるように主の皆によって祝福いたしま 하나님은 す。 여러분들의 모든 것을 알고 계십니다. 神様は皆さんのことをすべてご存知です。 근데 우리가 어떻게 이 하나님을 속일 수가 있어요? 私たちはどうすればその神様を騙すことができるでしょ 여러분 보는 사람이 없다고 나만 아는 사실 없습니다. う。見ている人がいないからといって私だけが知っている事実はありません。 여러분 일본에서 아무도 안 보는 것 같은데 この日本で誰も見ていないように見えるけれども、 사건 사고 나서 뉴스에 나오는 거 보면요 事件事故があってニュースを見ると 그 사람에 대해서 다 얘기해요. そのことについてみんな話しています。 여러분 주님이 저와 여러분을 지켜보고 계십니다. 主が私と皆さんを見守られています。 여러분이 생각하는 거, 여러분의 마음에 있는 거 다 알고 계십니다. 皆さんが考えていること、心にあることを全部ご存知です。 아 주님은 나를 속박하고 통제하려고 그래. 神様は私を束縛してコントロールしようとする。 하지만 역으로요. しかし逆に言えば、 주님이 우리를 지켜보고 계시기에 主が私たちを見守られているので、 우리는 진리 안에서 보호받게 되는 것입니다. 私たちは真理の中に守られているのです。 진리 안에서 참 자유와 해방을 누리고 있는 것입니다. 真理の中で真なる誠なる自由と解放を受けています。 만약에 하나님이 여러분의 생각과 마음을 지키지 않는다면 어떻게 될까요? 皆さん、もし神様が私たちの心を守られていなればどうなるでしょ 여기 한국에서 오신 분들 う。ここに韓国から来られた方、 또는 다른 지방에서 도쿄로 유학 오신 분들 他の地方から東京に来られた方、 혼자 계시잖아요. 一人でいらっしゃいますよね。 이거 굉장히 위험성 큰 겁니다. これはとても難しい、危ないです。
우리의 생각이 이끄는 대로 육의 만족을 따라 살아갈지 모르겠어요. 私たちの考えに従ってそれに導かれて肉の満足に従って生きていくことが 늘 불안하고 염려 가득한 인생을 살아갈지도 모르겠어요. いつもいつも不安に思ってまたそのような人生になるかもしれません。 하지만 하나님이 우리를 지킴으로 인해서 우리는 보호받고 있는 것입니다. しかし神様が皆さんを守っていらっしゃるので私たちは平安の中にいるのです。 여러분, 내가 주님께 속박받고 통제받고 있다고 생각하지 마시고 皆さん私たちが神様に束縛を受けてコントロールされているとは思わず 오히려 보호받고 있음을, 그분이 주시는 평안 가운데 살아가고 있음을 감사하시는 우리 동경원들이 청년부 되시기를 축복합니다. むしろ神様の中に守られていてまた平安があるということを知るそのような東京塗り教会の青年部であると祝福いたします。 아나니아 삽비라 부부는 성령님을 속였어요. アナエルとサピロの夫婦は聖霊様を騙しました。 그것이 바로 그들의 죄였습니다. それがまさに2人の罪でした。 여러분, 죄는요 작은 것부터 시작됩니다. 皆さん罪は小さいところから始まります。 그것이 잘못됐다고 알면서 내가 받아들이게 되면요 それが間違っていると分かっててもそれを受け止めてしま 우리의 う。 마음속을 점령해 갑니다. 私たちの心をそれで支配してしまいます。 그리고 죄에서 지배받는 나의 모습을 보게 됩니다. で罪に支配されている自分自身に気づくでしょ 여러분, 죄를 결코 가볍게 여기시면 안 되십니다. う。皆さん罪を決して軽んじてはなりません。 깨끗한 물에 잉크 한 방울을 떨어뜨렸다고 생각해 보세요. きれいな水に小さな一液のインクが垂れたと考えてみま 이 しょ 물 う。 마실 수 없습니다. これを、飲むことはできま 온통 せん。 검게 변할 것입니다. 色も変わっていくでしょう。 왜 성령님이 베드로를 통해서 아나니아 삽비라 부부의 죄를 강하게 지적하신 것일까요? なぜ聖霊様はペテロを通してその2人の罪を強く強力に指摘したのでしょう。 그냥 모두 앞에서 창피주기 위해서? みんなの前で恥さらしにするために 물론 아나니아 삽비라 부부의 죄가 큽니다. もちろんアネレとサッピラ夫婦の罪はでかいです。 하지만요, 이 부부의 죄로 인해서 앞으로 공동체에 임하게 될 죄의 영향력은 더욱더 크다라는 것이죠. しかしこの夫婦を通してこれから共同体に影響される影響を受けるそのような罪の影響を大きいと考えたからです。 그것은 이 신앙 공동체를 단시간에 무너뜨릴 수 있는 어마어마한 힘을 가지고 있습니다. それはこの共同体を短時間で瞬間的に崩れさせてしまう大きな影響力があります。 여러분, 죄를 경계하셔야 합니다. 皆さん罪を警戒すべきです。 초대교회는 은혜가 넘치는 매일같이 부흥하는 우리 동경원누리교회 청년부 같은 교회였어요. 初代教会は毎日恵みが満ち溢れて本当にリバイバルが起こっているこのような青年部のような姿で 이 した。 모습을 사탄이 좋아할까요? このような姿をサタンは喜んでいるでしょうか。 사탄은 재미없어요. 이 サ 모습. タンはこの状況を面白がっていません。 어떻게든 이것을 방해하고 싶을 거예요. この状況をどうにかして妨害したいと思っている。 여러분의 마음 가운데 예수님의 마음이 들어가는 것을 막고 싶을 거예요. 皆さんの心の中にイエス様の思いが入ることを防ぎたいと思っていると思います。 나 헌신하고 상관없어. 나는 아니야라고 생각하는 것처럼 私は献身とは関係ない、私ではないと思うようなこと。 사단이 공동체에 가져오는 가장 대표적인 것은 분열의 영입니다. サタンが共同体に与えるその代表的なものは分裂の例です。 여러분에게 불평불만의 생각을 싹 넣어주는 거예요. 皆さんの中に不平不満をさっと入れていくのです。 아우, 저 목사 왜 이렇게 설교 길어? 説教と牧師なんでこんな長いの？ 빨리 끝내지. 早く終わってほしいのに。 이런 생각들을 넣는 거예요. このような思いを入れていくので 그 す。 주변에 전하게 하죠. そしてまたそれを周りに伝えていきます。 여기저기서 파가 생겨나고 되고요. 周りあちこちで派閥ができていきま 이렇게 す。 사람들도 많이 모이고 건강해 보이는 공동체가요, 순식간에 무너지게 되는 경우도 있습니다. このように人が集まって健康的に見える共同体でも瞬間ですぐに短時間で崩れ去ってしまうことがあり 자, ます。 이것을 그러면 어떻게 우리가 피할 수 있고 이겨낼 수 있을까? ではそれは私はどうこれを避けてまた打ち勝っていくことができるでしょ 3절 말씀을 한번 다시 う。 보시면요. 3節を見ると、 사탄이 아나타노 고코로가 우바레떼라는 표현이 쓰여져 있습니다. 사탄에게 마을 빼앗겨라는 표현이 있습니다. 4절을 보시면요. 4節を見ると 낮에 타크란데 이르노까라는 표현이 있어요. 그런데 왜 이런 일을 마음에 품었느냐라는 표현이 있습니다. 뭐냐면요. どういうことかというと 제된 생각이 여러분의 마음속에 들어오는 것을 적극적으로 싸우셔야 돼요. 罪の思いが入ってくるものと積極的に敵対する必要があります。 안 좋은 생각, 어둠의 생각, 불평, 불만, 원망, 시기, 질투, 욕심 다 물리치셔야 돼요. 良くない思いや、暗闇の考え、不平不満、恨み、
嫉妬などそういった悪い思いをすべて敵対打ち払っていくことが必要です。 여러분 우리의 말과 행동은요 우리의 생각의 좌우가 됩니다. 私たちの行動は私の考えに左右されます。 생각이 지금 여러분을 이끌어가고 있습니다. 皆さんの考えが皆さんを引っ張っていっています。 근데 여러분 이거 아세요? 皆さんでもご存知ですか？ 예수님을 믿는 사람들은 생각하는 사람들이 아니라 기도하는 사람들일 줄 믿습니다. それイエス様は信じる人々は考える人ではなく 내 祈る人 안에 で信じます。 어둠이 들어올 때 기도하세요. 私の中で暗闇の思いが入ってきたときに祈ってください。 눈을 감으시고 내 안에 탄식하시는 슬퍼하시는 성령님의 음성에 귀를 기울이시기 바랍니다. その時目をつぶって本当に私の中で嘆いて言われる聖霊様その御声に従っていってほしいと願います。 그리고 예수의 이름으로 그 능력의 이름으로 사단을 대적하시길 바랍니다. そしてイエスの皆によって力あるその皆によってサタンを打ち勝っていきまし 내 ょう。 안에서 쫓아내는 거예요. それを追い払っていくのです。 여러분 우리의 싸움은 보이는 싸움이 아니잖아요. 私たちの戦いは見える戦いではありません。 영적 싸움이잖아요. 霊的戦いです。 이 영적 싸움에 승리하기 위해서는 어떻게 해야 돼요? 霊的戦いに勝つためにはどうすれば 오늘도 いい 내게 でしょ 주신 う。 이 약속의 말씀을 붙들고 今日私に与えられるこの約束の御言葉を握って 그 말씀을 선언하면서 기도하는 것일 줄 そ 믿습니다. の御言葉を宣言していくそのように祈っていくことだと信じます。 어렵지 않아요. 難しくありません。 그런데요, しかし 많은 사람들이 머리로는 알고 있지만 실천하지 た 못합니다. くさんの人は知っているけれども行動に移していません。 왜? なぜ？ 훈련되어 있지 않기에. 訓練されていないからです。 여러분, 皆さん 말씀 붙들고 기도하는 습관을 가지시길 축복합니다. 御言葉を握って祈っていくそのような訓練 습관을 をし 가지셔야 ましょ 돼요 う。そのように習慣化していく必要があり 그냥 ます。 가끔씩 하는 이벤트가 돼서는 안 돼요. たまにするイベント化してはいけません。 매일 주기적으로 하셔야 됩니다. 毎日周期的にやる必要があります。 사단은 지금도 우는 사자와 같이 자신의 먹잇감을 찾아 돌아다니고 있습니다. サタンも今日も吠えたける獅子のように自分の餌を探し回っています。 어떻게 이 죄의 유혹을 이겨낼 수 있을까? どのようにこの罪の誘惑を勝っていくことができるでしょう。 정답은 하나입니다. 答えは一つです。 말씀과 기도, 믿고 그래서 성령의 인도함을 받는 것일 줄 믿습니다. 御言葉の祈り、そして聖霊様の導きように従っていく、それだと信じます。 여러분 오늘부터 결단하실 수 있게 되기를 축복합니다. 皆さん、今日決断されることを願いま 우리 す。 청년들 다 하실 줄 믿지만 青年の皆さんされていると思いますが、 혹시 もし 큐티 안 하시는 분들 큐티 하십시오. キューティーしてない方、キューティーしてください。 일주일에 이 1시간 남짓의 예배가 여러분의 믿음을 지켜나갈 수 없습니다. 1週間に1時間のこの礼拝だけで信仰生活を保つことは難しいです。 매일같이 내가 말씀을 펴고 읽어야 되는 거예요. 毎日御言葉を開いて 그리고 読ん 그 でいく必要 말씀을 があります。 묵상하면서 생각해야 되는 거예요. それを黙想して考える必要があります。 그리고 그 말씀을 붙들고 10분부터 시작하세요. そしてその御言葉を握って10分から始めましょう。 10분간 구별된 장소, 구별된 시간 가운데서 기도하실 수 있게 되기를 축복합니다. 10分でも区別された時間と場所で祈る皆さんとなってほしいと思いま 여러분의 す。 소중한 미래를 위해서, 皆さんのその大切な未来のために、 여러분의 부모님들을 위해서, 皆さんのご両親のために、 그리고 이 동경운놀이교회 너무나 아름다운 이 청년 공동체를 위해서 そして美しいこの青年部の共同体のために 기도하실 수 있게 되기를 축복합니다. 祈るものとなることを祝福いたします。 그 기도는 その祈りは 놀라운 보물이 되어서 하늘은행에 저축되어질 줄 믿습니다. 驚くべき宝となって天にある銀行に蓄えられていると信じま 저는 す。 동경운놀이교회 모든 청년들이 私はこの東京塗り教会の青年部の皆さんが 비루 이빠이 하는 것이 아니라 ビール一杯たしなむではなく 말씀과 기도의 자리에 머무실 수 있게 되기를 주의 이름으로 축복합니다. 御言葉と祈りの中にとどまる皆さんであることを主の皆によって祝福いたします。 5절 6절 읽겠습니다. 5、6節をお読みしましょ この言葉を聞くと う。アナニアは 아나니아와 倒れて息が絶えた。これを聞いたすべての人たちに大きな恐れが生じた。若者たちは立ち上がって彼の体を包み運び出して葬った。 제 결말은 심판입니다. 罪の結末は審判です。 아나니아 삽비라 부부는 교회 공동체 앞에서 대놓고 거짓말을 했습니다. アナニア・サッピラ夫婦は教会共同体の前に嘘をつきました。 하지만 그것은 사람을 속인 것이 아니라 それは人を騙したのではなく 성령님을 속인 것이 되고 말았지. 聖霊様を騙したことになったのです。 말씀을 마칠게요. 御言葉を締めたいと思います。 여기서 저를 처음 보시는 분들도 계실 거라고 생각되어집니다. ここで私のことを今日初めて見たという人もいると思います。 제가
나쁜 짓 할 것 같이 보이세요? 私が悪いことをしているように見えますか？ 제가 나쁜 사람처럼 보이세요? 私は悪い人に見えますか？ 조금 이 표현이 좀 리얼할 것 같은데 제가 나쁜 놈처럼 보이세요? 悪いやつに見えますか？ 제가 나쁜 놈 아닌데요. 私は悪いやつではないんですけれども、 진짜 나쁜 놈이었어요. それ本当に悪いやつでした。 제가 저의 의로서 제 주변에 있는 사람들과 사물을 끊임없이 판단하고 정죄하며 살았습니다. 私は私の中に正義で周りの人を裁いたり判断したりしながら生きていました。 아우 나 저런 인간 아니야. 私はあんなやつとは違う。 나 저런 짓 안 해. 私はあんなことしない。 나 거룩한 사람이야. 私は清い人だ。 나 크리스찬이야. 私クリスチャンだ。 나 의인이야. 私は義人だ。 근데 이랬던 제가요. しかしそうだった私が 하나님 앞에서 큰 죄를 저지르고 말았습니다. 神様の前に大きな罪を犯してしまいました。 일단 제가 제 마음 가운데 들어오니까요. 心に罪が一旦入ってくると 제 지배를 받게 되었습니다. 罪の支配下の中に入ることになり 여러분 ます。 제 지배를 받게 되면 어떤 현상이 일어나는지 아세요? 罪の支配下にいるとどういうことが起きると思いますか？ 주변의 소리가 들리지 않게 돼요. 周りの声が聞こえてきません。 옆에서 나를 불쌍히 여기며 기도해 주는 사람들을 오히려 미워하게 됩니다. で私のことを憐れんでかわいそうに思って祈ってくださる人々、私は憎み、嫌いになりました。 철저히 자기 혼자라는 감옥 가운데 지옥 가운데 점점 빠져들어가게 됩니다. そして本当に徹底的に自分自身という本当にその監獄の中、地獄の中にどんどん陥っていきました。 혹시 이 예배 가운데 나 이번 예배만 드리고 안 드려 하시는 분들 계실지도 모르겠어요. そしてこの礼拝の中にもう今日この礼拝を受けたら次にはもう二度と来ないと思う方いらっしゃるかもしれません。 제가 예배 공동체를 떠나기로 결심합니다. 신앙을 버리기로 결정합니다. 私がもう昔自分が本当にもう礼拝に出てこない、もう信仰を捨てると決心したことがありまし 그것이 た。 사탄의 목표였겠죠. それがサタンの目標だったでしょ 그런데요. う。しかし 그 순간 その瞬間 성령님이 도와주셨어요. 聖霊様が助けてくださいました。 담당 목사님이요. 担当牧師が 주님 앞에 나아가라는 말씀이 갑자기 떠올랐어요. 主の前に出て行きなさいというその言葉 주님 がいき 앞에 なり 나아가십시오. 하나님 앞에 나아가십시오. 主の前に出て行きなさい、出て行きましょう、そのような言葉がいきなり思いつきました。 아이 그래 이게 마지막인데 한번 나가지. もうこれがもう最後にしてもう一回出よう。 그래서 새벽 예배를 나갔는데요. そして蒼天礼拝に出席しました。 저는 완전히 하나님 앞에 깨졌습니다. 私はその時主の前で完全に砕かれました。 여러분 하나님의 사랑이 뭘까요? 皆様、神様の愛とは何でしょう？ 아, 뭔가 따뜻한 사랑, 何か温かい愛、 뭔가 야사시한 그런 사랑. 優しい愛。 저는 하나님의 가장 큰 사랑은요. 私は神様の一番大きな愛は 저 여러분이 예수 그리스도의 십자가 앞에 깨지는 것이라고 믿습니다. 私と皆さんがイエス・キリストの十字架の前で砕かれることだと思います。 우리의 프라이드, 私の 우리의 생각, 우리의 주장, 우리의 의가 하나님 앞에 완전히 깨지는 것입니다. 私たちのプライドや考え、すべてが神様の前に砕かれること。 찬양 때부터 눈물이 흐르는데요. で賛美の中から本当に涙が溢れてきて、 말씀과 기도로서 계속해서 이어져 갔습니다. 御言葉、祈りの中でもそれが続きました。 회개하고 또 회개했습니다. 悔い改めて、また悔い改めました。 근데 너무나 신기하게요. でもとても不思議なことに、 주님의 평안이 느껴져 왔어요. 主の平安を感じました。 저를 그렇게 강하게 얽어맸던 죄에서 자유함과 해방을 느끼게 되었습니다. 私をがんじがらめにしていた罪から自由と解放を経験したのです。 여러분 앞에서 이렇게 주님의 말씀을 전하고 있지만 私が今皆さんに御言葉を語っていますが、 저는 거룩하신 주님 앞에 여전히 죄인입니다. 私は本当に清い神様の前に今でも罪人です。 죄인일 수밖에 없습니다. 罪人でしかできません。 그런데요. しかし、 그 죄인을 예수님이 여전히 사랑해 주세요. しかしその罪人をイエス様は今でも愛しておられます。 잘았다 내 아들아. でもよく来た私の 잘았다 내 娘。 딸아. よく来た私の 아, 너 娘よ。 예배 드리러 왔구나. 礼拝捧げに来たんだね。 내가 너무 기뻐. 私とても嬉しいよ。 이분 앞에 나아가기만 하면요. この方の前に出て行きさえすれば、 여러분의 마음을 쏟아내기만 하시면요. 皆さんの心をすべて注ぎ出しさえすれば、 그분은 여러분들을 받아들여 주시고 その方は
皆さんを受け取ってく 용서하시고 ださり、許してくださり、 사랑을 주십니다. 愛を与えてくださいます。 여러분 이 시간 하나님의 그 사랑과 은혜를 한번 떠올려 보시죠. 皆さんこの時間、主の愛と恵みを覚えて 남이 数え 아니라 て 여러분을 향한 사랑과 은혜를 한번 생각해 보세요. 私に皆さんに与えられているその愛と恵みを考えてみましょ 모든 것이 은혜. 우리 같이 う。 하겠습니다. 共に歌いましょう。 은혜 은혜 한없는 은혜 내 삶에 당연한 것 하나도 없었던 것은 모든 것이 은혜였소 스베떼 매금이 듣기는 주의 매금이 아타리마에 나ことなど一つもないすべては主の御恵み 여러분 皆さん、 내게 주어진 모든 것이 내 것이 아니라 하나님의 것임을 인정하실 수 있게 되기를 축복합니다. 私に与えられているすべてのものが私のものではなく主のものであると信じる皆さんであることを祝福いた 그리고 します。 더 이상 아무것도 아니라 これ以上どうすることもできない。 여러분한테 아무것도 줄 수 없는 何も与えることができない。 제 유혹 가운데 흔들리지 마시고 罪の誘惑に揺らぐことがなく、 패배자로 서지 않게 되시길 주의 이름으로 축복합니다. 敗北者として立つことがないように主の目で祝福いたします。なぜならば 다른 거 없어요. 他のものはありません。 내가 누구인가 그렇게 중요하지 않아요. 私が誰かということは大事ではありません。 내가 누구와 함께 있는가가 중요한 거예요. 私が誰と一緒にいるかが大切なのです。 임마누엘의 하나님이 インマヌエルの主が 여러분과 함께 하시는 줄 믿습니다. 皆さんと共にいることを信じま 이 す。 시간 우리 같이 한번 기도할까요? 今共にお祈りしましょ 혹시 한국에서 오신 분들 う。もし韓国から 외로우시죠? 韓国が来られて方は孤独なこともあるかもしれません。 직장 생활 하시는 분들 社会で仕 여러 事を 가지 働いている方、 인간관계 때문에 힘드시죠? 人間関係の中で難しさを覚えているかもしれません。 주님, 主よ、 저 좀 불쌍히 여겨주세요. 私を憐れんでください。 저에게도 은혜를 허락해 주세요. 私にも恵みを許してくだ 이 さ 시간 い。 주님 한 분께 그 긍휼과 도움을 간구하며 여러분의 목소리로 기도하실 수 있게 되기를 소망합니다. 主の憐れみとその恵みを今追い求めて、いつも下の같이 求めに 한번 祈っていきましょう。 기도하겠습니다. 共にお祈りしましょう。